Okay, can you see my screen? I have shared my screen. Is it visible to you? Okay, fine. Yes, sir. Okay. Today, let's learn some structures. Okay, in the previous sessions, we have learned some structures, and after that, we have learned some grammar topics. Again, we are going to learn some more structures today onwards. Okay, let's see what the structure is. The first structure is I don't have time to. The structure is I don't have time. I don't have time. After I don't have time, time to, we have to use V1 plus inform plus something. Sorry, V1 plus something. This is the structure. The structure is I don't have time to. This is a 16th structure. We are learning this is 16th structure. I don't have time to. So let's see what this structure is. How we can use this structure. This structure is used to express. Structure is used to express the speaker's inability. The speaker's inability or unavailability to carry out the action. Okay. So what is the structure? The structure is used to express the speaker's inability. Ante evaraithe maatladutunnaro aithe evaraithe cheptunaro vallu inability ante vallu cheyalenatuvanti pani vallu చేయలేనటువంటి పనిని ఈ విధంగా ఈ యొక్క స్ట్రక్చర్స్ ఈ యొక్క స్ట్రక్చర్తో చెప్పవచ్చు అన్నమాట. లెట్ సీ హౌ వీ కెన్. ఫర్ ఎగ్జాంపుల్, ఐ డోంట్ హ్యావ్ టైమ్. ఐ డోంట్ హ్యావ్ టైమ్ టు వాచ్. ఐ డోంట్ హ్యావ్ టైమ్ టు వాచ్ ఏ మూవీ, విచ్ మీన్స్ ఐ డోంట్ హ్యావ్ టైమ్. I am inability to watch a movie as I don't have time. Naaku time lekapovadam valla nenu movie choodalenu. Okay, here it expresses inability or unavailability of the speaker. Ante aa yokka speaker enti adha time led anamata. Em cheyadaniki time ledu to watch a movie. Okay, next. I don't have time to go for a walk. I don't have time to go for a walk. Ante here the speaker's inability, a speaker's inability and he cannot walk. He cannot walk means here he can't go for a walk. Athadu velaled anamata. So his inability is not to go for a walk. Okay, next. I don't have time to read books. I don't have time to read books, which means the speaker's inability to read books. He doesn't have time to read books. అతడికి టైం లేదన్నమాట, బుక్స్ చదివే అంత టైం లేదు. ఓకే, నెక్స్ట్. ఐ డోంట్ హ్యావ్ టైమ్ టు టేక్ ఏ న్యాప్. వాట్ ఈస్ మీన్ బై న్యాప్? ఏ షార్ట్ స్లీప్. న్యాప్ మీన్స్ ఏ షార్ట్ స్లీప్, కాసేపు కునుకు. కునుకు అంటాం చూసారు తెలుగులో, అదనమాట. అంటే నాకు టైం లేదు. దేనికి టైం లేదు? టు టేక్ ఏ న్యాప్, టు స్లీప్ ఫర్ షార్ట్ న్యాప్, అంటే షార్ట్ స్లీప్. కాసేపు పడుకోవడానికి టైం లేదన్నమాట. సో ద స్పీకర్స్ ఇనబిలిటీ ఈస్ వాట్? నాట్ టు టేక్ ఏ న్యాప్. అతనికి ఇనబిలిటీ ఏంటి? నాట్ టు టేక్ ఏ న్యాప్ అదనమాట. ఓకే, నెక్స్ట్. ఐ డోంట్ హ్యావ్ టైమ్ టు కుక్ డిన్నర్. వాట్ ఈస్ ద స్పీకర్స్ ఇనబిలిటీ? ఏంటి? హీ కెనాట్ కుక్ డిన్నర్. He doesn't have time to cook dinner. Time ledanamata. Edi dinner cook chese and time ledu. Okay, next. I don't have time to meet my friend. Friends. I don't have time to meet my friends. So the speaker's inability is not able to meet his friends. Okay, next. I don't have time to attend the party. I don't have time to attend the party.
సో ద స్పీకర్స్ ఇనబిలిటీ ఈస్ నాట్ ఏబుల్ టు అటెండ్ ద పార్టీ యాజ్ హీ డజంట్ హ్యావ్ టైమ్, అతనికి టైం లేదన్నమాట. ఓకే, నెక్స్ట్, ఐ డోంట్ హ్యావ్ టైమ్ టు క్లీన్ ద హౌస్, ఐ డోంట్ హ్యావ్ టైమ్ టు క్లీన్ ఇన్ ద హౌస్. సో వాట్ ఈస్ ద ఇనబిలిటీ హియర్, ఏంట ఇనబిలిటీ, నాట్ మీన్స్ హీ డజంట్ హ్యావ్ టైమ్ టు క్లీన్ ద హౌస్, అంటే హౌస్ క్లీన్ చేసే అంత టైము లేదు. ఓకే, నెక్స్ట్, ఐ డోంట్ హ్యావ్ టైమ్ టు లర్న్, ఐ డోంట్ హ్యావ్ టైమ్ టు లర్న్ న్యూ కోర్స్, ఐ డోంట్ హ్యావ్ టైమ్ టు లర్న్ న్యూ కోర్స్, న్యూ కోర్స్ చేసే అంత టైం నాకు లేదు. ఐ డోంట్ హ్యావ్ టైమ్ టు టేక్ బ్రేక్, ఐ డోంట్ హ్యావ్ టైమ్ టు టేక్ బ్రేక్, అంటే బ్రేక్ తీసుకునే అంత టైము లేదు. ఐ డోంట్ హ్యావ్ టైమ్ టు గో ఫర్ షాపింగ్, టు గో ఫర్ ఐ డోంట్ హ్యావ్ టైమ్, ఏం లేదు టైం, దేనికి లేదు, టు గో ఫర్ షాపింగ్ అంటే ఇనేబిలిటీ ఏంటి, నాట్ ఏబుల్ టు గో ఫర్ షాపింగ్ యాజ్ డజంట్ హ్యావ్ టైమ్. ఓకే, నెక్స్ట్, ఐ డోంట్ హ్యావ్ టైమ్ టు అటెండ్ an important attend the meeting, I don't have time to attend the meeting. So entanta meeting ki attend ayya anta time ledu. Okay, I don't have time to take care of the garden, I don't have time to take care of my garden, na garden ni కేర్ తీసుకునే అంత టైం నాకు లేదు. ఐ డోంట్ హ్యావ్ టైమ్ టు మెడిటేట్, ఐ డోంట్ హ్యావ్ టైమ్ టు మెడిటేట్, ఏం టైం లేదు, మెడిటేషన్ చేసే అంత టైము లేదు. నెక్స్ట్, ఐ డోంట్ హ్యావ్ టైమ్ I don't have time to learn communication skills. Okay, so in this way we can use this structure, I don't have time. What is the structure? The structure is I don't have time. Okay, so the structure expresses the inability of the speaker, the inability of the speaker. In this sense we can create as many examples as we can. Any examples kavalante anni examples create cheyachu with the help of the structure. Ee structure ni iskoni manaki any examples kavalante anni examples very easily we can create. Okay, I hope you understood guys, please confirm either you understood or not. Ardhamaindandi? Yes sir. Okay, fine. Now let's see another structure. The structure is I promise not to. After I promise not to, we have to use V1. V1 plus something. This is the structure. I promise not to. Let's see what is the usage of this structure. In structure enter, chuddam andi. The usage of this structure. This structure is, structure is used to express, to make a commitment, to make a commitment or assurance that one will refrain from doing the from doing
స్పెసిఫిక్ యాక్షన్. సి వాట్ ఈస్ ది స్ట్రక్చర్. ది స్ట్రక్చర్ ఈజ్ యూజ్డ్ టు ఎక్స్ప్రెస్ టు మేక్ కమిట్మెంట్ ఆర్ అస్యూరెన్స్ దట్ వన్ విల్ రిఫ్రైన్ ఫ్రమ్ డూయింగ్ ఏ స్పెసిఫిక్ యాక్షన్. రిఫ్రైన్ మీన్స్ స్టాప్. వాట్ ఈస్ మీన్ బై రిఫ్రైన్? టు స్టాప్. అంటే కమిట్మెంట్. ఫర్ ఎగ్జాంపుల్ లెట్స్ సీ. ఇఫ్ ఐ రైట్ సమ్ ఎగ్జాంపుల్స్ యూ కెన్ అండర్స్టాండ్. ఫర్ ఎగ్జాంపుల్ ఐ ప్రామిస్ నాట్ టు ఇంటరప్ట్ యూ, నాట్ టు ఇంటరప్ట్ యూ. ఐ ప్రామిస్ నాట్ టు ఇంటరప్ట్ యూ. వాట్ ఈస్ మీన్ బై ఇంటరప్ట్? టు స్టాప్, మధ్యలో ఆపడం అన్నమాట. ఇంటరప్ట్ అంటే ఏంటండి? టు స్టాప్ ఇన్ ద మిడిల్. అంటే ఇక్కడ ఏంటి, ప్రామిస్ చేయడం, అస్యూరెన్స్, గివింగ్ అస్యూరెన్స్. వాట్ కైండ్ ఆఫ్ అస్యూరెన్స్ ఇట్ ఈస్? ఎటువంటి అస్యూరెన్స్ అది? నాట్ టు ఇంటరప్ట్ యూ, నిన్ను మధ్యలో నేను ఆపను అనేటటువంటి ఒక అస్యూరెన్స్ అనమాట. నేను ఆపను అనే అంటే ఒక స్పెసిఫిక్ యాక్షన్, నేను ఆపను అనడానికి ఒక అస్యూరెన్స్ ఇవ్వడం జరుగుతుంది ఇక్కడ. ఓకే, ఇన్ దిస్ సెన్స్ వీ కెన్ యూజ్ దిస్ స్ట్రక్చర్ ఐ ప్రామిస్ నాట్ టు. వాట్ ఈస్ మీన్ బై ప్రామిస్ నాట్ టు? గివింగ్ సమ్ అస్యూరెన్స్, గివింగ్ సమ్ అస్యూరెన్స్ ఫ్రమ్ డూయింగ్, ఫ్రమ్ డూయింగ్ మీన్స్ ఫ్రమ్ నాట్, ఫ్రమ్ డూయింగ్ నాట్ డూయింగ్ ఏ స్పెసిఫిక్ యాక్షన్. ఓకే, నౌ లెట్స్ సీ అనదర్ ఎగ్జాంపుల్. ఐ ప్రామిస్ నాట్ టు, ఐ ప్రామిస్ నాట్ టు బి లేట్ ఫర్ ద మీటింగ్, ఫర్ ద మీటింగ్. అంటే నేను మీటింగ్కి లేట్గా రాను అనే ప్రామిస్ చేస్తున్నాను. ఐ ప్రామిస్ నాట్ టు బి లేట్. ఏంటి ప్రామిస్ చేస్తోంది? ఏమని? నాట్ టు బి లేట్, లేట్ అవను అని. దేని కొరకు? మీటింగ్ కొరకు. ఓకే, సో ఇన్ దిస్ సెన్స్ వీ కెన్ యూజ్ దిస్ స్ట్రక్చర్. ద స్ట్రక్చర్ ఈస్ ఐ ప్రామిస్ నాట్ టు. ఆఫ్టర్ ఐ ప్రామిస్ నాట్ టు వీ హ్యావ్ టు యూజ్ వి వన్. ఏం యూజ్ చేయాలండి? వి వన్ యూజ్ చేయాలన్నమాట. ఓకే, నౌ ఐ ప్రామిస్ నాట్ టు ఫోర్గెట్ యువర్ బర్త్డే. ఏంటంటే ఇక్కడ ప్రామిస్ చేస్తున్నావు, బర్త్డే, నీ బర్త్డేని నేను మర్చిపోను అనేటటువంటి ప్రామిస్ అనమాట. అంటే గివింగ్ అస్యూరెన్స్ దట్ ఐఆమ్ నాట్ గోయింగ్ టు ఫర్గెట్ యువర్ బర్త్డే అని. ఓకే, నెక్స్ట్ ఐ ప్రామిస్ నాట్ టు ఈట్, నాట్ టు ఈట్ యువర్ కుకీస్. ప్రామిస్ నాట్ టు ఈట్ యువర్ కుకీస్. నేను ప్రామిస్ చేస్తున్నాను, ఏంటది? నీ కుకీస్ నేను తిననని. ఓకే, నెక్స్ట్ ఐ ప్రామిస్ నాట్ టు షేర్, నాట్ టు షేర్ యువర్ సీక్రెట్, యువర్ సీక్రెట్ విత్ అదర్స్. ఇక్కడ నేను ప్రామిస్ చేస్తున్నాను, ఏమని? నీ యొక్క సీక్రెట్ ఇతరులకు ఎవరికి తెలియచేయనని ప్రామిస్ చేస్తున్నాను. ఓకే, ఐ ప్రామిస్ నాట్ టు మేక్ ఎనీ నాయిస్, నాట్ టు మేక్ ఎనీ నాయిస్. ఐ ప్రామిస్ ఏంటి ఇక్కడ ప్రామిస్ చేస్తోంది, అస్యూరెన్స్ ఇస్తోంది? ఏంటి? నాట్ టు మేక్ నాయిస్, నాయిస్ చేయనని ప్రామిస్ చేయడం అన్నమాట. ఓకే, నెక్స్ట్ ఐ ప్రామిస్ నాట్ టు గివ్ మిస్డ్ కాల్ టు యూ, నాట్ టు గివ్ మిస్డ్ కాల్ టు యూ. నీకు నేను ప్రామిస్ చేస్తున్నా, ఐఎమ్ గివింగ్ అస్యూరెన్స్. వాట్ కైండ్ ఆఫ్ అస్యూరెన్స్ ఇట్ ఈస్? ఎటువంటి అస్యూరెన్స్? మిస్డ్ కాల్ ఇవ్వను, నీకు మళ్ళీ నేను మిస్డ్ కాల్ ఇవ్వను అని. ఓకే, ఐ ప్రామిస్ నాట్ టు యూజ్ యువర్ థింగ్స్, ఐ ప్రామిస్ నాట్ టు యూజ్ యువర్ థింగ్స్ వితౌట్ యువర్ పర్మిషన్. ప్రామిస్ చేస్తున్నాను, వాట్ కైండ్ ఆఫ్ ప్రామిస్ ఇట్ ఈస్? ఎటువంటి ప్రామిస్ ఇది? నీ యొక్క థింగ్స్ నేను నీ పర్మిషన్ లేకుండా యూజ్ చేయను అని. ఓకే, నెక్స్ట్ ఐ ప్రామిస్ నాట్ టు క్యాన్సిల్, ఐ ప్రామిస్ నాట్ టు క్యాన్సిల్ యువర్ ప్లాన్. ఐ ప్రామిస్ నాట్ టు క్యాన్సిల్ యువర్ ప్లాన్. ఓకే, ఇక్కడ ఏంటి, నేను ప్రామిస్ చేస్తున్నాను, ఏంటది? మీ ప్లాన్ని క్యాన్సిల్ చేయకుండా ఉండేటందుకు నేను ప్రామిస్ చేస్తున్నాను, ఐఎమ్ గివింగ్ అస్యూరెన్స్. ఓకే, నెక్స్ట్
ఐ ప్రామిస్ నాట్ టు ఫర్గెట్ ఐ ప్రామిస్ నాట్ టు ఫర్గెట్ నాట్ టు ఫర్గెట్ వాటరింగ్ ద ప్లాంట్స్ వాటరింగ్ ద ప్లాంట్స్ ఐ ప్రామిస్ ఐ ఆమ్ గివింగ్ అజ్యూరెన్స్ వాట్ కైండ్ ఆఫ్ అజ్యూరెన్స్ ఇట్ ఈస్ ఎటువంటి అజ్యూరెన్స్ ప్లాంట్స్కి వాటర్ వేయకుండా ఉండను వాటర్ వేస్తాను అని అంటే మర్చిపోను ప్లాంట్స్కి వాటర్ వేయటం మర్చిపోను వేస్తాను అని ఓకే ఐ ప్రామిస్ నాట్ టు జడ్జ్ యూ ఐ ప్రామిస్ నాట్ టు జడ్జ్ యూ నేను ప్రామిస్ చేస్తున్నాను ఐ డోంట్ జడ్జ్ యూ నిన్ను జడ్జ్ చేయను అని ప్రామిస్ చేస్తున్నాను ఓకే ఐ ప్రామిస్ నాట్ టు వాచ్ ఐ ప్రామిస్ నాట్ టు వాచ్ ఎనీ మూవీ టునైట్ ఎనీ మూవీ టునైట్ ఈరోజు నేను ఎటువంటి మూవీ చూడను అని ప్రామిస్ చేస్తున్నాను నెక్స్ట్ ఐ ప్రామిస్ ఐ ప్రామిస్ నాట్ టు క్రిటిసైజ్ నాట్ టు క్రిటిసైజ్ ఇతరులను నేను క్రిటిసైజ్ చేయను అని ప్రామిస్ చేస్తున్నాను ఓకే నెక్స్ట్ ఐ ప్రామిస్ నాట్ టు లూజ్ మై టెంపో ఐ ప్రామిస్ నాట్ టు లూజ్ మై టెంపో నేను కోపాన్ని కోల్పోనని ఐ మీన్ కోపం తెచ్చుకోనని ప్రామిస్ చేస్తున్నాను ఓకే ఐ ప్రామిస్ నాట్ టు స్కిప్ వర్కౌట్స్ నాట్ టు స్కిప్ వర్కౌట్స్ వర్కౌట్స్ ఆపనని ప్రామిస్ చేస్తున్నాను స్కిప్ చేయనని ప్రామిస్ చేస్తున్నాను సో ఇన్ దిస్ సెన్స్ వీ కెన్ యూజ్ దిస్ స్ట్రక్చర్ వాట్ ఈస్ ది స్ట్రక్చర్ ఐ ప్రామిస్ నాట్ టు ఆఫ్టర్ ఐ ప్రామిస్ నాట్ టు వీ హ్యావ్ టు యూజ్ V1 ప్లస్ సంథింగ్ దిస్ ఈస్ ద స్ట్రక్చర్ ఇన్ ద సెన్స్ ఆఫ్ గివింగ్ అజ్యూరెన్స్ ఇన్ ద సెన్స్ ఆఫ్ giving assurance to stop doing something means to stop doing a specific action okay so by the help of this structure we can create as many examples as we can any sentences any examples kavalante anni examples manam create cheyochu anamata dento ante deeni yokka help tho dento ee yokka structure help tho anamata so this is the best way to create as many examples as we can and one more thing after finishing off this class you better practice more examples here I am giving 15 examples for each structure okoka structure ki nenu 15 examples istunnanandi so meeru tappakunda maro sari practice cheskunte ante one examples it's better you practice one examples by seeing this structure ee structure ni chustu meeru mari konni examples practice chesthe then surely you will get this these structures ee structures anni kuda meeku by heart avuthi anamata okay ఇన్కల్కేట్ అవుతాయి చక్కగా అప్పుడు మీకు గుర్తుంటాయి ఎవ్రీడే మీ యొక్క డైలీ లైఫ్లో మీరు యూస్ చేయడానికి సాధ్యపడుతుంది అన్నమాట ఓకే నౌ ప్లీజ్ కన్ఫర్మ్ హ్యావ్ యూ అండర్స్టూడ్ ది స్ట్రక్చర్ అర్థమైందండి ఈ స్ట్రక్చర్ ఓకే ఫైన్ ఓకే నౌ ద నెక్స్ట్ స్ట్రక్చర్ ఈజ్ 18th స్ట్రక్చర్ దిస్ స్ట్రక్చర్ ఈజ్ ఐ వుడ్ రాదర్ what is the structure I would rather plus V1 plus noun plus than plus V1 plus means than after something this is the structure I would rather structure after I would rather we have to use V1 after I would rather mana em use cheyalandi V1 structure use cheyalanamata okay so now let's see what is the usage of this structure is used to express a preference or choice
preference or choice between two or more options. Okay, what is the structure? The structure is used to express a preference or choice. అంటే రెండు వస్తువుల మధ్య కానీ మోర్ దాన్ అంటే టూ ఆర్ మోర్ దాన్ టూ మధ్య ఉన్నటువంటి ప్రిఫరెన్స్ని చెప్పొచ్చు అనమాట. ఇది ఎలా చెప్పొచ్చో ఫర్ ఎగ్జాంపుల్ ఐ వుడ్ రాదర్ డ్రింక్ కాఫీ than tea. I would rather drink coffee than tea. Ante tea kanna kuda em taagadaniki preference ivadam jarugutundanta coffee. Ante giving preference between two choices, rendu choices madhya unnatundi vaatiki manam oka daniki preference ivadam anamata. Neeku tea ishtama coffee ishtama annapudu I would rather drink కాఫీ దాన్ టీ. అంటే టీ కన్నా కూడా నేను కాఫీ తాగుతాను అని ప్రిఫరెన్స్ ఇవ్వటం, దేనికి కాఫీకి ఇవ్వటం. అలా రెండింటి మధ్య ఒక దానికి ప్రిఫరెన్స్ ఇవ్వటం అన్నమాట. ఓకే, నౌ ఐ వుడ్ రాదర్ స్టే హియర్ దాన్ గో అవుట్. నేను ఇక్కడ ఉండటం కన్నా బయటకు వెళ్ళడం కన్నా ఇక్కడ ఉండటానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, నెక్స్ట్ ఐ వుడ్ రాదర్ టేక్ ఎ నాప్ దాన్ గో ఫర్ ఎ వాక్. దేనికి ప్రిఫరెన్స్ ఇవ్వడం అవుతుంది ఇక్కడ? కాసేపు నిద్రపోవడానికా, కాసేపు నడవడానికా? నడవడం కన్నా కూడా కాసేపు పడుకోవడానికి నేను ప్రిఫరెన్స్ ఇస్తాను. ఐ గివ్ ప్రిఫరెన్స్ మీన్స్ ఐ వుడ్ రాదర్ టేక్ ఎ నాప్ మీన్స్ ఐ గివ్ ప్రిఫరెన్స్ ఫర్ ఏ షార్ట్ నాప్ ఇన్స్టెడ్ ఆఫ్ గోయింగ్ ఫర్ ఏ వాక్. అది ఓకే. నెక్స్ట్ ఐ వుడ్ రాదర్ రీడ్ ఏ బుక్ దాన్ వాచ్ టీవీ. నేను టీవీ చూడడం కన్నా కూడా బుక్ చదవడానికి ప్రిఫరెన్స్ ఇస్తాను. ఓకే, ఐ వుడ్ రాదర్ లిసన్ మ్యూజిక్ దాన్ వాచ్ ఏ మూవీ. సినిమా చూడడం కన్నా కూడా మ్యూజిక్ వినడానికి నేను ప్రిఫరెన్స్ ఇస్తాను. ఐ వుడ్ రాదర్ లిసన్ టు మ్యూజిక్ దాన్ వాచ్ ఏ మూవీ. మూవీ చూడటం కన్నా కూడా మ్యూజిక్ వినడానికి నేను ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, ఐ వుడ్ రాదర్ గో టు ద బీచ్ దాన్ మౌంటైన్స్ దగ్గరికి వెళ్ళటం కన్నా కూడా బీచ్ దగ్గరికి వెళ్ళడానికి నేను ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, ఐ వుడ్ రాదర్ వేర్ కంఫర్టబుల్ క్లోత్స్ దాన్ ఫ్యాన్సీ డ్రెస్. ఫ్యాన్సీ డ్రెస్ వేసుకోవడం కన్నా కూడా కంఫర్టబుల్ క్లోత్స్ వేసుకోవడానికి నేను ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, నెక్స్ట్ ఐ వుడ్ రాదర్ ట్రావెల్ బై కార్ దాన్ ప్లేన్. నేను ప్లేన్ మీద వెళ్ళడం కన్నా కూడా కార్ మీద వెళ్ళడానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే,
I would rather wake up early. Wake up early than I would rather stay up late than wake up early. I would rather stay up late than wake up early. నేను ముందు లేవడం కన్నా ఎక్కువసేపు ఉండటానికి, లేట్గా ఉండటానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, నెక్స్ట్. ఐ వుడ్ ర్యాదర్ కుక్ దాన్ ఆర్డర్. ఐ వుడ్ ర్యాదర్ కుక్ దాన్ ఆర్డర్ అవుట్ సైడ్. నేను బయట ఆర్డర్ చేయడం కన్నా కూడా కుక్ చేయడానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, నెక్స్ట్. I would rather be honest than lie. I would rather be honest than lie. అంటే అబద్ధం ఆడటం కన్నా కూడా హానెస్ట్గా ఉండటానికి నేను ప్రిఫరెన్స్ ఇస్తాను. ఓకే, I would rather spend time with my family. I would rather spend time with my family than my friends. నేను ఫ్రెండ్స్తో స్పెండ్ చేయడం కన్నా కూడా నా ఫ్యామిలీతో స్పెండ్ చేయడానికి ప్రిఫరెన్స్ ఇస్తాను. ఐ వుడ్ ర్యాదర్ బై ఏ క్యాట్ దాన్ ఏ డాగ్. డాగ్ కొనడం కన్నా కూడా క్యాట్ కొనడానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఐ వుడ్ రాదర్ ప్లే స్పోర్ట్స్ దాన్ వాచ్ ఏ మూవీ. సినిమా చూడడం కన్నా కూడా స్పోర్ట్స్ ఆడడానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, నెక్స్ట్. ఐ వుడ్ ర్యాదర్ ఈట్ హెల్దీ ఫుడ్ దాన్ జంక్ ఫుడ్. నేను జంక్ ఫుడ్ తినడం కన్నా కూడా హెల్దీ ఫుడ్ తినడానికి ప్రిఫరెన్స్ ఇస్తాను అని. ఓకే, దిస్ ఈజ్ ద best structure which can be used in our daily life. The structure is I would rather. Okay, so ఇది రెండు పనుల మధ్య, రెండు విషయాల మధ్య choice ని తెలియజేయడం అన్నమాట. The structure is used to show a choice between two or more options. Okay, I hope you understood, guys. ప్లీజ్ కన్ఫర్మ్, అర్థమైందండి? ఓకే, ఫైన్. ఓకే, సో నౌ 19 స్ట్రక్చర్. లెట్స్ సీ ద 19 స్ట్రక్చర్. What this structure? The structure is I feel like. After I feel like, we have to use V1 plus ing form. V1 plus ing form plus something. This is the structure. I feel like. Okay. So let's see how we can use this structure, the usage of this structure. This structure is used for to express
a personal desire. This structure is used to express a personal desire or wish. దీనికి యూజ్ చేస్తామంటే దీన్ని మన యొక్క పర్సనల్ డిజైర్, కోరిక కానీ మన యొక్క ఇష్టాలను కోరికలను తెలియజేయడానికి ఈ యొక్క స్ట్రక్చర్ అనేది ఉపయోగపడుతుంది అన్నమాట. ఐ ఫీల్ లైక్ ది బెస్ట్ స్ట్రక్చర్ విచ్ ఈజ్ యూస్ఫుల్ టు అస్ ఇన్ అవర్ డైలీ లైఫ్. ఓకే, నౌ లెట్స్ సీ సమ్ ఎగ్జాంపుల్స్ ఫ్రమ్ ది స్ట్రక్చర్. ఐ ఫీల్ లైక్, ఓకే, కోరికల్ని మన యొక్క ఇష్టాలను తెలియజేయడానికి ఉపయోగిస్తాం అన్నమాట. నెక్స్ట్, ఐ ఫీల్ లైక్ గోయింగ్ ఫర్ ఏ వాక్. ఐ ఫీల్ లైక్ గోయింగ్ ఫర్ ఏ వాక్, నాకు వాకింగ్కి వెళ్ళాలని అనిపిస్తోంది. నాకు ఒక కప్ టీ తాగాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ టేకింగ్ ఏ నాప్, కాసేపు నాకు నిద్రపోవాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ లిసనింగ్ టు మ్యూజిక్, నాకు మ్యూజిక్ వినాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ టేకింగ్ రిలాక్సేషన్, రిలాక్సేషన్ తీసుకోవాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ గోయింగ్ ఫర్ ఎ స్విమ్, నాకు స్విమ్మింగ్కి వెళ్ళాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ డూయింగ్ యోగా, నాకు యోగా చేయాలనిపిస్తోంది. ఐ ఫీల్ లైక్ క్విట్టింగ్ స్మోకింగ్, నాకు సిగరెట్ మానేయాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ గోయింగ్ టు ద బీచ్, నాకు బీచ్కి వెళ్ళాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ విజిటింగ్ మ్యూజియం, నాకు మ్యూజియంకి వెళ్ళాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ డ్రాయింగ్ సమ్ పిక్చర్స్, నాకు కొన్ని పిక్చర్స్ డ్రా చేయాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ ప్లేయింగ్ క్రికెట్, నాకు క్రికెట్ ఆడాలనిపిస్తోంది. ఐ ఫీల్ లైక్ లెర్నింగ్ స్పోకెన్ ఇంగ్లీష్, నాకు స్పోకెన్ ఇంగ్లీష్ నేర్చుకోవాలని అనిపిస్తోంది. లైక్ టాకింగ్ లైక్ ఏ ప్రో, ఒక ఎక్స్పర్ట్ మాట్లాడినట్లుగా మాట్లాడాలని అనిపిస్తోంది. ఐ ఫీల్ లైక్ బయింగ్ ఏ న్యూ మొబైల్, నాకు ఒక కొత్త మొబైల్ కొనుక్కోవాలని అనిపిస్తోంది. సో దిస్ ఈజ్ ద బెస్ట్ స్ట్రక్చర్ విచ్ కెన్ బి యూజ్డ్ ఫర్ ఎక్స్ప్రెస్సింగ్ అవర్ డిజైర్స్ ఆర్ విష్. మన యొక్క విషెస్ని, మన యొక్క డిజైర్స్ని ఈ చెప్పటానికి చక్కటి స్ట్రక్చర్ అన్నమాట ఇది. ది స్ట్రక్చర్ ఈజ్ వెరీ యూస్ఫుల్ టు అస్ ఇన్ అవర్ డైలీ లైఫ్. బై సీయింగ్ ది స్ట్రక్చర్ యూ కెన్ క్రియేట్ యాజ్ మెనీ ఎగ్జాంపుల్స్ యాజ్ యూ కెన్.
మీరు ఎన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయాలనుకుంటే అన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయొచ్చు దీని హెల్ప్తో, ఈ యొక్క స్ట్రక్చర్ హెల్ప్తో. ఓకే, దిస్ స్ట్రక్చర్ ఈజ్ ఐ ఫీల్ లైక్. ఆఫ్టర్ ఐ ఫీల్ లైక్ వీ హ్యావ్ టు యూస్ V1. ఐ ఫీల్ లైక్ తర్వాత ఏం యూస్ చేయాలండి? V1 యూస్ చేయాలన్నమాట. ఓకే, మన పర్సనల్ డిజైర్స్ కానీ మన పర్సనల్ విషెస్ కానీ ఎక్స్ప్రెస్ చేయాలంటే ఇతరులకు ఇది బెస్ట్ స్ట్రక్చర్ అన్నమాట. ఓకే, థ్యాంక్ యూ. అర్థమైందండి? ప్లీజ్ కన్ఫర్మ్. ఓకే, ఫైన్, థ్యాంక్ యూ. నౌ 20th స్ట్రక్చర్, లెట్స్ సీ వాట్ దిస్ స్ట్రక్చర్ ఈస్. ఇదేంటో చూద్దాం. 20th స్ట్రక్చర్, ఐ కాంట్ హెల్ప్. ద స్ట్రక్చర్ ఈస్ ఐ కాంట్ హెల్ప్, విచ్ మీన్స్ ఐ కెనాట్ హెల్ప్. ఐ కాంట్ హెల్ప్ ఆఫ్టర్ వీ హ్యావ్ టు యూజ్ V1 ప్లస్ ING ప్లస్ సంథింగ్. దిస్ ఈస్ ద స్ట్రక్చర్, ఐ కాంట్ హెల్ప్ ప్లస్ V1 ప్లస్ ఇంఫ. ఓకే, సో లెట్స్ సీ వాట్ దిస్ స్ట్రక్చర్ ఈస్, హౌ వీ కెన్ యూజ్ దిస్ ఇన్ అవర్ డైలీ లైఫ్. మన డైలీ లైఫ్ ఎలా యూజ్ చేయొచ్చో దీని యూసేజ్ చూద్దాం. దిస్ స్ట్రక్చర్ యూజ్ టు ఎక్స్ప్రెస్ ఏ ల్యాక్ ఆఫ్ కంట్రోల్ ఆర్ ఎబిలిటీ టు ప్రివెంట్ వన్ సెల్ఫ్ ఫ్రమ్ డూయింగ్ ఏ స్పెసిఫిక్ యాక్షన్ ఓకే సో వాట్ ఈస్ ద స్ట్రక్చర్ అండి? ఏం స్ట్రక్చర్ ఇది? ఐ కాంట్ హెల్ప్, ఐ కాంట్ హెల్ప్ స్ట్రక్చర్. దేనికి యూజ్ చేస్తామంట? ది స్ట్రక్చర్ ఈజ్ యూజ్డ్ టు ఎక్స్ప్రెస్ ఏ ల్యాక్ ఆఫ్ కంట్రోల్, కంట్రోల్ లేకపోవడం, ఆర్ ఎబిలిటీ, ఎబిలిటీ లేకపోవడం, టు ప్రివెంట్ అంటే టు స్టాప్ వన్ సెల్ఫ్ ఫ్రమ్ డూయింగ్ ఏ స్పెసిఫిక్ యాక్షన్ అంటే ఆ పనిని ఆపడానికి మన కంట్రోల్ లేకపోవడం లేదంటే మనకి ఎబిలిటీ లేకపోవడం అన్నమాట. ఫర్ ఎగ్జాంపుల్, ఓకే, ఐ కాంట్ హెల్ప్, ఆఫ్టర్ ఐ కాంట్ హెల్ప్ వీ హ్యావ్ టు యూస్ ఇన్ఫార్మ్ V1 ప్లస్ ఇన్ఫార్మ్. ఐ కాంట్ హెల్ప్ లాఫింగ్ ఎట్ దట్ జోక్ ఐ బాబోయ్ నేను ఆ జోక్కి నవ్వు ఆపుకోలేకపోతున్నాను అని. అంటే ఐ కాంట్ కంట్రోల్ దెన్ టు స్టాప్ laughing. Okay, next. I can't help okay, I can't help singing along to this song. I can't help singing along to this song. ఆ సాంగ్తో పాటు నేను పాడకుండా ఉండలేకపోతున్నాను. అంటే ఒక పాట వస్తుంది అనమాట పక్కన, ఆ పాటని హమ్ చేస్తూ అందుకోవడం అనమాట. అంటే అలా వింటూ ఉండలేక పాడాలనిపిస్తుంది అనమాట. అంటే పాట ఆపలేనంత కంట్రోల్, అంటే నాట్ ఏబుల్ టు స్టాప్, ఆపలేకపోవడం అనమాట. ఓకే, నెక్స్ట్. ఐ కాంట్ హెల్ప్ feeling proud of my accomplishments, feeling proud I can't help feeling proud of my accomplishment ante na yokka achievements ki proud kaalaka undalekapothunnanu ante I can't control నా యొక్క
అచీవ్మెంట్స్కి కంట్రోల్ చేసుకోలేకపోతున్నాను, ప్రౌడ్గా ఫీల్ అవ్వకుండా కంట్రోల్ చేసుకోలేకపోతున్నాను అని. ఓకే, నెక్స్ట్, ఐ కాంట్ హెల్ప్ ఫీలింగ్ యాంగ్జియస్. ఐ కాంట్ హెల్ప్ ఫీలింగ్ యాంగ్జియస్ అబౌట్ ద ఫ్యూచర్. యాంగ్జియస్ అంటే ఏంటి ఇక్కడ, ఫీలింగ్ నర్వస్, బాధ అనిపించడం, ఫ్యూచర్ గురించి ఆలోచించకుండా ఉండలేకపోతున్నాను అని. ఓకే, నెక్స్ట్, ఐ కాంట్ హెల్ప్ ఫీలింగ్ జెలస్ ఫర్ హర్ సక్సెస్. ఫీలింగ్ జెలస్ ఫర్ హర్ సక్సెస్, ఆమె యొక్క సక్సెస్ చూసి అసూయ పడలేక, అంటే అసూయ పడటాన్ని ఆపుకోలేకపోతున్నాను, అసూయని ఆపుకోలేకపోతున్నాను, ఆమె సక్సెస్ని చూసి నా అసూయని ఆపుకోలేకపోతున్నాను అని. ఓకే, ఐ కాంట్ హెల్ప్ అమేజింగ్ I can't help amazing to see that to listen that news. ఆ న్యూస్కి నేను అమేజ్ ఆశ్చర్యపోకుండా ఉండలేకపోతున్నాను అని. I can't help feeling curious. I can't help feeling curious about that incident. I can't help just a minute. I can't help feeling regretful for missing the opportunity. Regretful for missing the opportunity. అంటే బాధపడకుండా ఉండలేకపోతున్నాను, మిస్ అయినటువంటి ఆపర్చునిటీకి నేను బాధపడకుండా ఉండలేకపోతున్నాను. I can't help feeling suspicious of his behavior. అతని యొక్క బిహేవియర్ కి నేను సస్పీషియస్, అనుమానించకుండా ఉండలేకపోతున్నాను అని. I can't help feeling appreciative of her help, of her support. ఆమె యొక్క సహాయానికి నేను అప్రిషియేట్ చేయకుండా ఉండలేకపోతున్నాను అని. ఓకే, ఇన్ దిస్ వే వీ కెన్ యూజ్ దిస్ స్ట్రక్చర్ I can't help after we have to use V1 plus ing form. ఈ ఐ కాంట్ హెల్ప్ తర్వాత మనం యూజ్ చేయవలసింది ఏంటంటే V1 తర్వాత ing form పెట్టాలన్నమాట. సో బై యూజింగ్ ది స్ట్రక్చర్, ఈ యొక్క స్ట్రక్చర్తో మనం ఎన్ని ఎగ్జాంపుల్స్ కావాలంటే అన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయొచ్చు అనమాట. సో దిస్ ఈస్ ద బెస్ట్ స్ట్రక్చర్ టు యూజ్ ఇన్ అవర్ డైలీ లైఫ్. మన యొక్క డైలీ లైఫ్లో ఈ యొక్క స్ట్రక్చర్ని మనం యూజ్ చేయొచ్చు. ఎన్ని సెంటెన్సెస్ కావాలంటే అన్ని సెంటెన్సెస్ క్రియేట్ చేయొచ్చు ఈ యొక్క స్ట్రక్చర్ హెల్ప్తో. ఓకే, మన యొక్క డైలీ లైఫ్లో చాలా సెంటెన్సెస్ ఉపయోగపడతాయి అన్నమాట దీని యొక్క హెల్ప్తో, అంటే ఈ స్ట్రక్చర్తో. ఓకే.
నెక్స్ట్ వన్ మోర్ స్ట్రక్చర్. ద నెక్స్ట్ స్ట్రక్చర్ ఈజ్ ఐ ఆమ్ బిజీ. I am busy. After I am busy, we have to use V1 plus inform plus something. This is the structure. I am busy. I am busy after we have to use V1 plus inform plus something. Okay, let's see how we can use this structure. This structure is used for the this structure is used for used to express structure is used to express an ongoing action or activity that the speaker was engaged during a specific period in the past. Okay. So the structure is I am busy. Sorry, I was busy. The structure is I was busy. I was busy plus V1 plus inform. Okay, what is the structure? The structure is used to express an ongoing action or activity that the speaker was engaged in that during a specific period in the past. Means in some particular time the speaker was very busy. అతడు అంటే చెప్తున్నటువంటి వ్యక్తి ఆ సమయంలో నేను చాలా బిజీగా ఉన్నాను అని చెప్పడానికి ఈ యొక్క స్ట్రక్చర్ యూజ్ చేయడం జరుగుతుంది అన్నమాట. ఎలాగ చూద్దాం. ఫర్ ఎగ్జాంపుల్ ఐ వాజ్ బిజీ my work ante aa samayamlo nenu naa work finish chestu unnanu ante some particular work lo busy ga undadu anamata. Okay, next I was busy reading books all the day. ఆ రోజంతా నేను బుక్స్ చదవడంతో బిజీగా గడిపాను అని. ఐ వాజ్ బిజీ ప్రిపేరింగ్ ఫర్ మై ఎగ్జామ్స్. నేను నా ఎగ్జామ్స్కి ప్రిపేర్ అవుతూ ఉన్నాను అంటే ఐ వాజ్ వెరీ బిజీ బై ప్రిపేరింగ్ ఫర్ మై ఎగ్జామ్స్ అని. ఓకే, ఐ వాజ్ బిజీ అటెండింగ్ meetings the whole day. ఆ రోజంతా నేను మీటింగ్స్ అటెండ్ అవ్వడంతో సరిపోయింది అంటే ఐ వాజ్ వెరీ బిజీ బై అటెండింగ్ ద మీటింగ్స్ ద హోల్ డే. ఆ రోజంతా మీటింగ్ అటెండ్ అవడంతోనే సరిపోయింది అని. ఓకే, ఐ వాజ్ బిజీ క్లీనింగ్ మై కార్. నిన్న నాకు కారు క్లీన్ చేయడంతో బిజీగా ఉన్నాను. నెక్స్ట్ ఐ వాజ్ బిజీ వర్కింగ్ ఓవర్ ఫోన్లో మాట్లాడుతూ బిజీగా ఉన్నాను అని. ఓవర్ ఫోన్ యెస్టర్డే. ఓకే, ఐ వాజ్ బిజీ
I was busy practicing cricket. I was busy practicing cricket the whole day. Rojanta nenu cricket aadadanto gadipanu ani. Busy ga gadipanu. I was busy painting pictures. Pictures paint cheyadamlo busy ga unnanu ani. I was busy shopping. I was busy shopping. నేను షాపింగ్ చేస్తూ బిజీగా ఉన్నాను అని. I was busy creating my own website. నేను వెబ్సైట్ క్రియేట్ చేయటంలో బిజీగా ఉన్నాను అని. I was busy fixing my car. నా కారు రిపేర్ చేయటంలో బిజీగా ఉన్నాను అని. I was busy watching a movie. నేను మూవీ వాచ్ చేయడంలో బిజీగా ఉన్నాను అని. I was busy some fish. నేను చేపలు పట్టడంలో బిజీగా ఉన్నాను అని. I was busy baking a cake. కేక్ చేయడంలో నేను బిజీగా ఉన్నాను. ఓకే నెక్స్ట్. ఐ వాజ్ బిజీ హెల్పింగ్ మై పేరెంట్స్. నేను పేరెంట్స్కి హెల్ప్ చేస్తూ బిజీగా ఉన్నాను అని. సో దిస్ ఈజ్ ద బెస్ట్ వే that you are busy in the past. అంటే దిస్ ఇస్ ద బెస్ట్ వే టు ఎక్స్ప్రెస్. మీరు గతంలో బిజీగా ఉన్నాను అనేటటువంటి విషయాన్ని ఎక్స్ప్రెస్ చేయడానికి ఈ యొక్క స్ట్రక్చరు చాలా ఉపయోగపడుతుంది అన్నమాట మన డైలీ లైఫ్లో. దిస్ ఇస్ ద బెస్ట్ స్ట్రక్చర్ టు ఎక్స్ప్రెస్ దట్ యు ఆర్ బిజీ ఇన్ ద పాస్ట్. బై యూజింగ్ దిస్ స్ట్రక్చర్ యూ కెన్ క్రియేట్ యాజ్ మెనీ ఎగ్జాంపుల్స్ యాజ్ యూ కెన్. మీరు ఎన్ని ఎగ్జాంపుల్స్ కావాలంటే అన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయొచ్చు అనమాట దీని యొక్క హెల్ప్తో. దిస్ ఈజ్ ద బెస్ట్ స్ట్రక్చర్. సో ఫార్ వీ హ్యావ్ లెర్న్డ్ 6 స్ట్రక్చర్స్. ఈరోజు టుడే వీ హ్యావ్ లెర్న్డ్ 6 స్ట్రక్చర్స్. మొత్తం 6 స్ట్రక్చర్స్ నేర్చుకున్నామండి ఇప్పటి వరకు. ఐ వాజ్ బిజీ స్ట్రక్చర్ ఒకటి, ఐ కాంట్ హెల్ప్ స్ట్రక్చర్ ఒకటి, ఐ ఫీల్ లైక్ స్ట్రక్చర్ ఒకటి, I would rather structure ఒకటి, I promise not to structure ఒకటి, I don't have time structure ఒకటి. సో దీస్ ఆర్ ద బెస్ట్ స్ట్రక్చర్స్ విచ్ క్యాన్ బి యూజ్డ్ ఇన్ అవర్ డైలీ లైఫ్. మన యొక్క నిజ జీవితంలో మన యొక్క ప్రతిరోజు దినచర్యలో ఈ యొక్క స్ట్రక్చర్స్ని ఉపయోగించుకుంటే మనకి మంచి ఫ్లూయెన్సీ అనేది వస్తుందన్నమాట. సో చాలా ఈజీగా మనం యూజ్ చేసుకోవచ్చు ఈ యొక్క స్ట్రక్చర్స్ని. ఇక్కడ క్లియర్గా మీకు స్ట్రక్చర్ ఎలా యూజ్ చేయాలి, అది దేనికి ఉపయోగపడుతుంది అనేది క్లియర్గా ఇవ్వడం జరిగింది. సో ఇట్స్ బెటర్ టు వాచ్ వన్స్ అగైన్ దిస్ వీడియో, దెన్ యూ కెన్ అండర్స్టాండ్ వెరీ క్లియర్లీ. మరోసారి దీన్ని చూసినట్లయితే, విని మరోసారి విన్నట్లయితే ఈ యొక్క వీడియోని మీకు ఇంకా బాగా అర్థమవుతుంది. ఓకే, ఐ హోప్ యూ అండర్స్టూడ్ గాయస్. ప్లీజ్ కన్ఫర్మ్ అర్థమైందండి. ఓకే ఫైన్. ఓకే, see you tomorrow. We'll meet you in the next session. Thank you.